안녕하세요. 스프라TV의 최대리입니다. 오늘 영상도 현장 소개를 하려고 합니다. 바로 스프라TV 현장 스케치 코너입니다. 앞으로 많은 영상들과 그 현장에 설치된 불 조절 영상, 실제 고객님들의 사용 후기도 함께 소개해 드릴 테니 끝까지 시청해 주세요. 그럼 현장 소개하러 가보실까요? 이번 현장 스케치는 경기도 용인 오픈천장 현장에 설치된 현장입니다. 고객님께서 리모델링하면서 실내 인테리어와 가장 잘 어울리는 제품인 프랑스 스프라사의 람세스 제품을 선택하셨습니다. 전시장에서 직접 제품 보시고 유리창이 크고 깔끔한 디자인으로 세련된 느낌이 나서 눈여겨보셨다고 합니다. 대부분 층고 높은 오픈천장인 집에 거주하시는 분들은 화력을 우선시로 보기 때문에 주물벽난로를 많이 보십니다. 람세스는 10kW의 화력으로 강력한 복사열과 대류열을 발산하는 복합 방식의 주물벽난로 제품입니다. 불 조절은 하단에 좌우로 움직여 편리하게 사용하실 수 있으며 그을음을 막아주는 클린 윈도우 시스템이 상부에 장착되어 깨끗하고 선명한 불꽃을 감상하실 수 있습니다. 벽난로 상부에는 주전자를 올려 물을 끓일 수 있고 후라이팬이나 냄비를 올려서 요리도 하실 수 있습니다. 물론 상부가 주물이기에 고구마, 감자를 쿠킹 오일에 싸도 기본적으로 다 구워집니다. 설치된 사진을 보니 실내 인테리어와 정말 잘 어울리네요. 한층 더 세련된 느낌을 주고 높은 층고의 실내 인테리어와 깔끔하게 딱 떨어지는 디자인이죠. 자, 그럼 설치 후 영상 보러 가실까요? 먼저 불을 지펴줍니다. 빠르게 불이 붙었죠. 검정색 본체에 불꽃이 대비되어 더욱더 멋있네요. 다음은 불 조절 영상입니다. 아래 조절기를 닫아주고 위에 클린 윈도우도 닫고 댐퍼도 닫은 상태입니다. 확실히 불 조절이 잘 되고 있네요. 자, 그럼 고객님의 실제 후기를 보러 가실까요? 설치 전과 설치 후의 모습을 보니 실내의 인테리어를 확실하게 살려주네요. 사진만 보아도 따뜻함이 느껴집니다. 오픈 천장에 거주하고 계신 고객님들에게 많은 도움이 되는 영상일 것 같습니다. 끝까지 시청해주셔서 감사합니다.